14వ అధ్యాయం పేరు గుణత్రయ విభాగ యోగం. గుణత్రయ 3 గుణాలు అని అర్థం. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో ఉన్నాము. 14వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. हरे कृष्ण माताजी. हरे कृष्ण माताजी. సో ఈ రోజుది గుణత్రయ విభాగ యోగం. అంటే 3 గుణాలు సత్వరజస్తమో గుణాలు అని అర్థము. మొట్టమొదటిగా భగవాన్ వాచతో ప్రారంభం. ఆన్సర్స్ సుదర్శన్ ప్రభుజీ నిన్నటివి కొన్ని పెట్టారు. ఇంకెవరైనా పెడతారేమో చూసి ఇప్పుడు చదువుదాము. ఈలోపు కొన్ని శ్లోకాలు చూద్దాం. సో ఫస్ట్ భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం ఇతో గతాః. సో భగవంతుడు చెప్తున్నారు, దేనిని తెలుసుకుని పరంభూయ ప్రవక్ష్యామి, ఈ దివ్యమైనది తిరిగి చెప్తాను. ఏది? జ్ఞానానాం జ్ఞానం ఉత్తమం, జ్ఞానాలన్నిట్లోకి ఉత్తమమైన ఈ దివ్యమైన జ్ఞానాన్ని భూయ తిరిగి ప్రవక్ష్యామి చెప్తాను నీకు. యజ్ఞాత్వ ఇది తెలుసుకున్న తర్వాత తెలుసుకుని మునియ సర్వే మునులందరూ కూడా పరాం సిద్ధం ఇతోగతాః పరమసిద్ధత్వాన్ని పొందారు ఇక్కడ అని చెప్పి చెప్తున్నారు. ఈ విధంగా సో ఈ జ్ఞానాలన్నిట్లోకి ఉత్తమమైన జ్ఞానాన్ని, దివ్యమైన ఉత్తమమైన జ్ఞానాన్ని నీకు మళ్ళీ తిరిగి ఇంకొకసారి చెప్తాను. ఇది తెలుసుకునే మునులందరూ కూడా పరమసిద్ధత్వాన్ని పొందారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానాన్ని ఆశ్రయించితే
మమ సాధర్మ్యం నా యొక్క ధర్మాన్ని ఆగత చేరుకుంటారు. సర్గేపి అంటే సృష్టి సమయంలో నా ఉపజాయంతే జన్మించరు. ప్రళయే ప్రళయ సమయంలో నా వ్యధంతి వ్యధ చెందరు కూడా. చ అంటే కూడా అని మరియు అని అర్థం. సో ఇలాంటి జ్ఞానాన్ని గనక ఆశ్రయిస్తే, ఇప్పుడు నేను చెప్పబోయే ఈ దివ్యమైన జ్ఞానాన్ని, ఏ జ్ఞానంతో అయితే మునులందరూ కూడా పరమ సిద్ధత్వాన్ని పొందారో ఆ జ్ఞానాన్ని నువ్వు ఆశ్రయించినట్లయితే ఇక నా సాధర్మ్యాన్ని ఆగత వస్తావు, పొందుతావు. సృష్టి సమయంలో జన్మించవు, ప్రళయ సమయంలో వ్యధ చెందవు, నాశనం కావు కూడా. ఈ జ్ఞానంతో గనక నీవు ఉన్నట్లయితే అంటే అర్థం ఏంటి? జనన మరణ చక్రం నుంచి విడుదల, విముక్తి కలుగుతుంది అని. కాబట్టి ఈ జ్ఞానం వచ్చిన వాళ్ళు ఇక మళ్ళీ జన్మించరు, మళ్ళీ వాళ్ళకి మరణం ఉండదు, జన్మ ఉండదు. వాళ్ళు జనన మరణ చక్రం నుంచి విముక్తులు అవుతారు, నా దగ్గరికే వస్తారు. మమ సాధర్మ్యం, భగవంతుడి దగ్గరికి వెళ్తే మళ్ళీ జనన మరణ చక్రం ఉండదు అని చెప్పుకున్నాం కదా. నా సాధర్మ్యం అంటే నా యొక్క ధర్మాన్ని వాళ్ళు వస్తారు అని. సో భగవత్ తత్వాన్ని అర్థం చేసుకుంటే, ఆయన ధర్మాన్ని తెలుసుకున్న వాళ్ళం, తద్వారా మోక్షం వస్తుంది. సో మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో ఈ బ్రహ్మం అని పిలువబడే ఈ మహత్తత్వం అని చెప్పుకున్నాం కదా. ఈ గోలోక చాట్లో చూసాం, 14 లోకాలు దాని చుట్టూ రింగులుగా ఉన్నాయి. ఏవి? పంచభూతాలు, మనసు, బుద్ధి, ఇవన్నీ కూడా మహత్తత్వం నుంచే ఉద్భవించాయి. ఆ లేయర్స్ ఆఫ్ ద భౌతిక ప్రకృతి యొక్క తత్వం అన్నమాట అదంతా. సో అదంతా కూడా మరి ఆ మహత్తత్వంలో బ్రహ్మం అనే దాన్ని బ్రహ్మం అని పిలుస్తారు. ఈ మహత్తత్వం అదే అసలు పుట్టుకకి కారణం. అంటే ఈ సమస్త సృష్టి, ఈ భౌతిక ప్రపంచం అంతా మరి సృష్టింపబడటానికి దానికి కారణం. తస్మిన్ గర్భం దదామి అహం, నేను దాని గర్భంలో బీజ ప్రదానం చేశాను. ఏ విధంగా అంటే సంభవ సర్వభూతాన, అన్ని జీవరాశుల కూడా సంభవింపజేసేటట్లు దాంట్లో నేను బీజ ప్రదానం చేశాను. సో బ్రహ్మం అని పిలువబడే మహత్తత్వమే అందరి పుట్టుకకి కారణం. అన్ని జీవరాశుల జననాలను కూడా సంభవింపజేసేటట్లు నేను ఆ బ్రహ్మంలో బీజ ప్రదానం చేశాను. సో అది ఇక్కడ మరి గర్భోదక సాయి ఆయన నుండి, నాభి నుండి బ్రహ్మలోకంతో సహా 14 లోకాలు ఉద్భవించడం, ఇవన్నీ ఇక్కడ చూపిస్తున్నారు. సో ఇదంతా కూడా మహత్తత్వం నుండే వచ్చిందనమాట. గోలోక చార్ట్లో చూస్తాం మనం 14 లోకాస్, వాటి చుట్టూ రౌండ్స్ లాగా కొన్ని సర్కిల్స్ ఉంటాయి. అవి పంచభూతాలు, మరి మనసు, బుద్ధి, అహంకారం, ఇవన్నీ కూడా ఆ మహత్తత్వంలో పార్ట్స్. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి తాసాం బ్రహ్మ మహద్యోని అహం బీజ ప్రదఃపిత. సో ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే సంభవంతియ, మూర్తయ సంభవంతియ. సో అన్నీ కూడా సంభవించాయి. ఇక్కడ జన్మించి ఒక ఆకారం తెచ్చుకోవడంతో ఇవన్నీ కూడా సర్వయోనిషు, సమస్తం కూడా జన్మించడం వల్ల ఒక ఆకారంతో అవి ప్రకటితం అయ్యాయి, సంభవించాయి. సో ఆ జంతువులైనా, మనుష్యులైనా, పక్షులైనా, పురుగులైనా, ఏదైనా, చెట్లైనా అన్నీ కూడా మరి ఇలా సంభవించడం జరిగింది. సో భగవంతుడు బీజాన్ని అందరికీ ఇచ్చే తండ్రి అయితే, ఈ ప్రకృతి అందరినీ మరి తనలో ఉంచుకుని ఇలా సృష్టి జరిగినప్పుడు ప్రకటిస్తూ ఉంటుంది. సో అది ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితం అయ్యాయి. నేను వాటికి విత్తనం ఇచ్చే విత్తను. సో మన యూనివర్స్ అంటే మన విశ్వం గర్భోదక సాయి విష్ణువు నుండి మరి ఈ 14 లోకాలు ఉద్భవించడం చూసాము. ఇది కారణోదక సాయి విష్ణు, ముందు గోలోకాలు శ్రీకృష్ణుడు
ఆయన యొక్క విస్తరణ మహావిష్ణువు, కారణోదక సాయి విష్ణు. ఆయన ఊపిరి వదిలినప్పుడు ఇలా విశ్వాలు పుడతాయని, ఊపిరి లోపలికి తీసుకున్నప్పుడు విశ్వాలన్నీ విలీనం అవుతాయని చెప్తారు. సో ఆయన తరువాత విస్తరణ గర్భోదక సాయి విష్ణు. ఆయన నుండి ఈ 14 లోకాలు ఉద్భవిస్తున్నాయన్నది ఇక్కడ చూస్తున్నాము. సో మరి మనం ఆత్మ మనలో ఉన్నది పరమాత్మ అని చూసాము. ఆ తర్వాత ఇదంతా ఒక గర్భోదక సాయి విష్ణు నుంచి వచ్చేటటువంటి లోకాల్ని చూసాం. జస్ట్ మళ్ళీ ఒక రీక్యాప్ లాగా ఇక్కడ గోలోకాచార్ విషయం చూస్తున్నాం. ఓకే, సో అదంతా ఒకసారి ఇక్కడ చెప్తారు. ఈరోజు మరి ఇంకెవరు ఇంకా చాట్ బాక్స్లో ఏమి పెట్టలేదు, ఒక సుదర్శన్ ప్రభుజీ తప్ప. ఇంకెవరైనా ఏదైనా పెడతారేమో చూద్దాము, చూసి అప్పుడు ఆన్సర్స్ చూద్దాం. సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవా నిబధ్నంతి మహాబాహో దేహే దేహినం అవ్యయం. సో ఇప్పుడు మరి ఇలా ఈ అన్నిట్లో భగవంతుడే బీజ ప్రదానం చేస్తే ప్రకృతిలో ఇవన్నీ సంభవించాయి అన్నది చూసాము. సో సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవం. ఇంకా ఈ సత్వరజస్తమో గుణాలు కూడా, ఈ 3 గుణాలు ప్రకృతిలో నుండే మరి వచ్చాయి. ఈ 3 కూడా భౌతిక ప్రకృతి ఈ 3 గుణాలతో నిండి ఉంటుంది. సత్వగుణాన్ని ఎల్లోలో, రజోగుణం కోరికలు కాబట్టి ఎరుపులో, తమో గుణం అజ్ఞానం కాబట్టి నలుపులో చూపిస్తున్నారు. సో నిబధ్నంతి మహాబాహో, మహాబాహులు అర్జున అందరూ కూడా బద్ధులవుతారు. దేహే దేహినం అవ్యయం. సో ఈ అవ్యయమైనటువంటి దేహి అంటే ఆత్మ ఈ దేహంలో ఇలా ఈ 3 గుణాలతో బద్ధుడవుతున్నాడు. సో మహాబాహులు అర్జున ఈ భౌతిక ప్రకృతి సత్వరజ స్తమో గుణాలు 3తోనూ ఉన్నది. ఈ శాశ్వతమైన ఆత్మ ఉన్న మనం మరి నిత్య సత్య అజో నిత్య శాశ్వతోయం పురాణం అని 2nd చాప్టర్లో చూసాం. ఆత్మను గురించి పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చేసరికి ఈ గుణాలన్నింటితో బద్ధి అయిపోతుంది. అంటే ఈ ఆత్మను ఈ సత్వరజ స్తమో గుణాల వల్ల ఈ మోహంతో మనం ఈ కోరికలలో ఇంద్రియ వ్యామోహంలో పడిపోయి ఆ కోరికని ముసుగుతో ఆత్మను కప్పివేస్తున్నామని కూడా మనం 2nd, 3rd చాప్టర్స్లో చూసాం. సో అదే ఇక్కడ చెప్తున్నారు. ఈ అవ్యయమైన ఆత్మ, ఇంత భగవదంశ అయిన ఆత్మ ఉంచుకుని కూడా మన అందరం ఈ 3 గుణాల వల్ల బందీలం అయిపోతున్నాము. ఆత్మను కూడా కప్పివేసి బంధించేసేస్తున్నాము ఆనందం తెలుసుకోలేకుండా. సో ఈ 3 గుణాలు మన ప్రవర్తనని, మన శారీరక మానసిక భావోద్వేగ ప్రపంచంలో ఉన్న ప్రతి అంశాన్ని కూడా ప్రభావితం చేసే సూక్ష్మ శక్తులు అన్నమాట. మోహంలో పడవేయటానికి మెయిన్ కారణం. అందుకే అవి మనల్ని ఇలా తోలుబొమ్మలాటలు ఆడిస్తున్నట్లుగా ఇక్కడ చిత్రంలో కూడా చూస్తున్నాం. ఈ గుణాల వల్లే మనం సత్వగుణం ఉంటే మంచి పనులు, ఏ గుణం ఉంటే ఆ గుణం తాలూకు పనులు చేస్తూ ఉంటాం ఆ గుణ ప్రభావంతోనే. కాబట్టి అందరూ ఈ గుణాలకు బందీలు అయిపోతున్నారనమాట. సో ప్రతిదీ మనం చేసే ప్రతి అంశం కూడా ఇవి ప్రభావితం చేస్తూ ఉంటాయి. ఈ శక్తుల యొక్క సంస్కృత పదం గుణ అంటే తాడు. మరియు మనం మంచి తీర్పుకు వ్యతిరేకంగా రకరకాలుగా వ్యవహరించడానికి అవి మనల్ని ఎలా లాగుతాయో ఈ గీత వివరిస్తుంది అంటున్నారనమాట. అంటే ఇక్కడ ఈ తోలు బొమ్మలు అట్లా ఆడిస్తున్నాయి కదా. సో అది సో పాయింట్ ఏమిటి అంటే ఈ 3 గుణాలు ప్రేరేపణతో మనం ఈ పనులన్నీ చేస్తూ మోహంలో ఉంటూ ఈ పనులు చేస్తున్నాము. సో ఈ 3 గుణాలు వాటి ఇన్ఫ్లుయెన్స్ ప్రతి దాని మీద ఉంటుంది అని ఇక్కడ చూసాం కదా. సూక్ష్మ శక్తులు కనిపించకుండా మనల్ని ఇలా ఇన్ఫ్లుయెన్స్ చేస్తూ ఉంటాయి. ఈ 3 గుణాల ప్రభావాలు ఎలా ఉంటాయంటే మరి నిద్ర లేచిన తర్వాత సత్వగుణం వాళ్ళు మొట్టమొదటి భగవంతుడిని ధ్యానించడం, ఆయన గురించి ఈ రకంగా సమయాన్ని
ఈ రకంగా ఉమ్, ఉమ్, ఉపయోగించుకుంటారు. ఇక రజోగుణం వాళ్ళు లేవడంలోనే ఈ భౌతిక ప్రపంచ విషయాల్లో మునిగి ఉంటారు కాబట్టి ఎక్సర్సైజ్లు అలా శరీరాన్ని ఆరోగ్యంగా ఉంచుకోవడం వాటి కోసం చేస్తూ ఉంటారు సమయాన్ని. అయితే అందులో తప్పేముంది అనిపిస్తుంది, తప్పేమీ లేదు. అయితే పాయింట్ ఏమిటంటే వాళ్ళు ఫస్ట్ ప్రిఫరెన్స్ దేని మీద ఉన్నది అన్నది. సో ముందు మరి సత్వగుణం వాళ్ళైతే ఫస్ట్ భగవంతుడిని కొంచెం ధ్యానించడం తలుచుకోవడం చేసిన తర్వాత మిగిలిన పనులు చూసుకుంటే, వీళ్ళు ముందు శరీరానికి సంబంధించిన పనుల మీద ఫస్ట్ కాన్సన్ట్రేట్ చేస్తారు. ఇక తమో గుణం వాళ్ళు ఉన్నారు అంటే ఇక్కడ పిల్లవాడిని చూపిస్తున్నారు అనుకోండి, పెద్దవాళ్ళు కూడా లేచిన తర్వాత ఇలా సమయాన్ని బద్ధకంగా వృధా చేయడాన్ని తమో గుణం కింద చూపిస్తున్నారు. ఇక పుస్తకాలు కూడా సత్వగుణం ఉన్న వాళ్ళు మరి ఆధ్యాత్మిక జ్ఞాన అభివృద్ధి చెందడానికి పెంచుకోవడానికి ప్రయత్నాలు చేస్తారు, అటువంటి పుస్తకాలు చదువుతూ ఉంటారు. మరి రజోగుణం వాళ్ళు ఈ భౌతిక ప్రపంచానికి ఉపయోగపడే ప్రపంచ పనులు కోరికలు తీర్చుకోవడానికి అంతవరకే చదువుతారు. అవి చదవకూడదని కాదు, కానీ వాళ్ళకి దాని మీదే ఉంటుంది. 3 కల్పిత సాహిత్యాలు, అనవసర పుస్తకాలు ఉంటాయి కదా, నిజాలు కానివి అటువంటివి చదువుతూ మాయా సాహిత్యాలు సమయాన్ని వృధా చేస్తారు. కామిక్స్ పిల్లలు చదువుతారు, ఏమైనా తప్పేముంది అనుకుంటా. కామిక్ అంటే ఇక్కడ కల్పిత కథలు ఎందుకు పెద్దగా పనికిరానివి, పెద్ద అయిన తర్వాత కూడా ఇలా సమయాన్ని వృధా చేయడం. సత్వగుణం మరి ఎప్పుడూ కూడా శుద్ధమైనది, మరి మనకి మనస్సును ఆహ్లాదంగా ఎప్పుడు మనశ్శాంతితో ఉండేటట్లు చేయగలిగింది దివ్యమైన గుణం. రజోగుణం ఉన్నది అంటే మరి ఎప్పుడు కూడా ఏదో అన్నిటినీ మనం నియంత్రించాలి, కంట్రోల్లో ఉండాలి. మరి కొంచెం మంచి ఉంటుంది, కొంచెం చెడు ఉంటుంది, స్వార్థం ఎక్కువగా ఉంటుంది, కోరికలు ఎక్కువగా ఉంటూ ఉంటాయి. ఎక్కువ మంది మనుష్యులు రజోగుణంలోనే ఉంటారు, మానవులు. ఇక తమో గుణం ఎప్పుడు కూడా అసలు నెగిటివ్, ఏమిటి ఇక ఏమాత్రం శుద్ధత్వం ఉండదు, ఎప్పుడు కొంచెం దానవ ప్రవృత్తి ఉంటూ ఉంటుంది తమో గుణంలో. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకం అనామయం సుఖసంగేన బధ్నాతి జ్ఞానసంగేన చ అనఘ. అనఘ అంటే పాపరహితుడా. మరి సత్వగుణం ఇతర గుణాల కంటే కూడా నిర్మలత్వాత్ ప్రకాశకం అనామయం. సో అది నిర్మలమైనది అన్ని గుణాల్లోకి, అందుకని నిర్మలం అంటే మలినం లేనిది, శుద్ధమైనది అని. అది ప్రకాశిస్తూ ఉంటుంది, మనిషిని మరి పాపాలన్నిటి నుంచి విముక్తుని చేస్తుంది. అయితే విముక్తుని చేస్తుంది అన్ని పాపాల నుండి. కానీ మరి సుఖసంగేన బధ్నాతి, ఇది సుఖం మీద అంటే మంచి ఫలితం కావాలని అటువంటి సుఖాల మీద, అలాగే జ్ఞానం తెచ్చుకొని మనం మంచి వాళ్ళం, మంచి పనులు చేస్తున్నాం, మనం జ్ఞాన మార్గంలో ఉండాలి, జ్ఞానం కావాలి, ముక్తి కావాలి అంటూ నేను మంచివాణ్ణి అనుకోవడంలో అనుకోవడంలో తప్పంటే అక్కడ ప్రతిఫలం ఆశిస్తున్నాం. ప్రతిఫలాసక్తి లేకుండా ఈవెన్ జ్ఞానం మీదను తర్వాత ముక్తి మీద కూడా ఆసక్తి, కోరిక కోసం అన్నట్లుగా కాకుండా మన బాధ్యత అన్నట్టు న్యాచురల్గా మనం అటువంటి ప్రవృత్తిలో, నేచర్లో, మెంటాలిటీలో ఉండగలిగినప్పుడే శుద్ధ సత్వం అవుతుంది. లేదంటే సత్వగుణం అన్ని మంచి పనులు చేస్తూ ఉన్నా కూడా నేను చేస్తున్నాను అనే అహంకారం ఉన్నా, ఇదేదో లాభం కోసం చేద్దాము అనుకుంటూ అలా చేసినా కూడా అది కూడా బద్ధత్వాన్ని కలిగిస్తుంది అని చెప్తున్నారు. ఓకే, మంజుల మాతాజీ కూడా కొన్ని పెట్టారు నిన్న టాపిక్ మీద. సో సుదర్శన ప్రభుజీ, జ్ఞేయం అంటే తెలుసుకోవాల్సిన పరమాత్మ, ఆయన చీకటికి అవతల ఉన్న వెలుగు ఉన్న జ్ఞానస్వరూపుడు, అందరి హృదయాల్లో నివసించేవాడు. ఈ విధంగా క్షేత్రం జ్ఞానం జ్ఞేయం గురించి చెప్పబడింది. వెరీ గుడ్. నా భక్తుడు దీనిని సంగ్రహించి నన్ను పొందుతాడు. అనూష మాతాజీ, ప్రకృతి, జీవాత్మ, త్రిగుణాలు గురించి అర్థం చేసుకున్న వారు మళ్ళీ ఇక్కడ పుట్టరు. వెరీ గుడ్.
సో కొందరు ధ్యానము నిష్కామ కర్మ చేత తమయందే భగవంతుడిని దర్శిస్తారు. కొంతమంది ఆధ్యాత్మిక మార్గాల గురించి వేరే వారి దగ్గర భక్తితో ఆరాధించడం విని, ఇంకా వేరే వాళ్ళు దర్శించలేకపోయినా విని భగవంతుడిని ఆరాధించడం మొదలు పెడతారు. అలాంటి వారు కూడా క్రమక్రమంగా జన్మ మరణ చక్రాలను దాటగలుగుతారు. వెరీ గుడ్. అర్జున, నువ్వు చూస్తున్న సమస్త క్షేత్రము క్షేత్రజ్ఞుడు కలయిక వల్ల ఉన్నాయని తెలుసుకో అని భగవంతుడు అంటాడు. ఏది చూసినా సమస్తం, మనం చూసేది ఏదైనా ఇక్కడ మనకు ఆకారం కనిపిస్తోంది అంటే అది కదిలేదైనా కదలనిదైనా క్షేత్రజ్ఞుల సంయోగమే, తద్విద్ధి అని నువ్వు అది తెలుసుకో అన్నారు. వెరీ గుడ్. ఒక సూర్యుడే సమస్త సౌర కుటుంబాన్ని ప్రకాశింపచే ఎలా చేస్తారో అలాగే ఆత్మ మొత్తం దేహాన్ని, శరీరాన్ని ప్రకాశింపజేస్తుంది. వెరీ గుడ్. సుదర్శన్ ప్రభుజీ, ప్రకృతి పురుషుడు ఇద్దరు అనాది. శారీరక వికారాలు గుణాలు అన్ని ప్రకృతి నుండే పుడతాయి. కరెక్ట్. కార్యకారణాలు సుఖ దుఃఖాలు ఉత్పత్తికి ఈ ప్రకృతి హేతు అయితే వాటిని అనుభవించడానికి పురుషుడు హేతువు. ప్రకృతిలో ఉన్న పురుషుడు ప్రకృతి గుణాలు అనుభవిస్తాడు. ఈ గుణాల పట్ల ఉన్న ఆసక్తి మంచి చెడులు జన్మ రావడానికి కారణం. ఈ ప్రకృతిలో ఉన్న జీవులందరూ ఆ గుణాలను అనుసరిస్తారు. ఈ శరీరంలో ఉన్నప్పటికీ పరమాత్మ కేవలం సాక్షి, అనుమతించేవాడిగా, భరించేవాడిగా, భోక్తుడుగా భగవంతుడు ఉన్నారు. ఈ విధంగా ప్రకృతిని, పురుషుణ్ణి, గుణాలని తెలుసుకున్న వారు ఎలా జీవించిన అంటే వాళ్ళు మళ్ళీ జన్మను పొందరు. అంటే ముందు ఎలా ఉన్నా ఒకసారి ఈ జ్ఞానం, అంతకు ముందు ఎలా ఉన్నా వాళ్ళు ఎలా జీవించినా ఒకసారి ఈ జ్ఞానాన్ని గనక పొందారు అంటే ఇక వాళ్ళకి ఈ జనన మరణ చక్రం నుంచి మోక్షం వస్తుంది. కాబట్టి మరి అందుకే మన ఎగ్జాంపుల్గా వాల్మీకిని చెప్పుకుంటాం కదా. ఆయన మరి పాపాలు చేసినా కూడా తరువాత ఇలా పుణ్యాత్ముడైపోయి జ్ఞానాన్ని పొందాడు కాబట్టి ఇక ఆయనకు మరి ఆ పాపాలన్నీ కూడా ప్రక్షాళితం అయ్యాయి. ఇంకా కొందరు ధ్యానం ద్వారా, కొందరు జ్ఞానయోగం ద్వారా, కొందరు కర్మల ద్వారా వాళ్ళ భగవంతుణ్ణి దర్శిస్తారు. ఇవేమి తెలియని వాళ్ళు కొందరు విని ఉపాసిస్తారు. సో ఇతరుల దగ్గర శ్రవణం చేసి వాళ్ళు కూడా మరి మోక్షాన్ని పొందుతారు. భగవంతుడి యొక్క భక్తిని వాళ్ళు కూడా పొందగలుగుతారు, తద్వారా మోక్షాన్ని. సో ఆత్మ సాక్షాత్కారం చరాచర సృష్టిలో ఏ ప్రాణి జన్మించినా అది క్షేత్రజ్ఞుల కలయిక మళ్ళీ వల్లే జరుగుతుంది. వెరీ గుడ్. నశించిపోయే సమస్త ప్రాణుల్లో నశించని పరమేశ్వరుని సమంగా చూసేవాడు నిజంగా చూసేవాడు. అంటే నిజంగా అన్ని విషయాన్ని అర్థం చేసుకున్నవాడు. అంతటా సమంగా ఉన్న ఈశ్వరుని చూసేవారు తమను తాము నాశనం చేసుకోలేరు. ఆత్మను మరి వాళ్ళు దిగజార్చుకోలేరు. అంటే మనస్సును, బుద్ధిని దిగజార్చుకోలేరు, పరమగతిని పొందుతారు. వెరీ గుడ్. కర్మలన్నీ ప్రకృతి ద్వారానే చేయబడుతున్నాయని, ఆత్మ ఏ కర్మ చేయని అకర్త అని గ్రహించిన వాడే నిజం తెలిసినవాడు. సో ఈ ప్రకృతి యొక్క ఈ సత్వరజ స్తమోగుణ ప్రభావంతోనే జరుగుతున్నాయి. కానీ ఆత్మ మరి సాక్షిభూతం, ఎందులో ఎటువంటి గుణాలకు కూడా ఆత్మ వశం కాదు, ఆత్మ శుద్ధమైనది అనేది తెలుసుకున్న వాళ్ళు. మనం అందుకే మొదట్లోనే ఇంద్రియాల వస్తువులు వాటికంటే ఇంద్రియాలు ఉన్నతం, ఇంద్రియాల కంటే మరి మనస్సు ఉన్నతం, మనస్సు కంటే బుద్ధి, బుద్ధి కంటే ఆత్మ అనేది మనం చూసాం ఆ లేయర్స్. సో కామం కూడా అందుకే కింది నుంచి ఏది అందుబాటులో ఉందో వాటిలోకి వెళ్ళిపోతూ ఉంటుంది. ఏది ఇంద్రియాల్లోకి వెళ్తుంది మరి అంటే తర్వాత మనసు, బుద్ధి, వీటన్నిటిలో కామం వెళ్తుంది. కానీ ఆత్మ మాత్రం ఎవరు కూడా ఆత్మను ఏమీ చేయలేరు. సమస్త ప్రాణులు భిన్నత్వం అంతా ఒక్కదానిలోనే ఉందని, దాని నుంచి అన్నీ విస్తరించాయని చూసినప్పుడు బ్రహ్మభావాన్ని పొందుతారు. సో భిన్నత్వం ఏమీ లేదు, అన్నీ ఏకమైన భగవంతుడి యొక్క రూపాలే కానీ ఇది భిన్నం కాదు అని తెలుసుకోవడం. అనాది కావడం వల్ల, గుణాలు లేకపోవడం వల్ల భగవంతుడు శరీరంలో ఉన్నా కూడా పరమాత్మ ఏ కర్మ చేయరు దేనికి అంటే
ఆయన శరీరం కూడా దివ్యమే, భగవంతుడి తత్వం ఆయన మరి గుణాలన్నీ ఆయనలో ఉన్నా కూడా ప్రభావం లేదు. మరి అలాగే ఇంద్రియాలన్నీ ఉన్నా కూడా ఆయనకి ఇంద్రియ ప్రభావం లేదు మనలాగా అని చెప్పి చూసాం ఈ 2 లక్షణాలు. తర్వాత అందరికీ అన్ని భరిస్తూ ఈ విశ్వాన్ని భరిస్తూ అన్ని జరిపిస్తున్న ఆయనకు ఏ కోరిక లేదు. సో 3 లక్షణాలు, కోరికలు లేకపోవడం, గుణాలకు అతీతంగా ఉండడం, ఆ తర్వాత ఇంద్రియాలను నిగ్రహించుకోగలగడం. ఈ 3 భగవంతుడి లక్షణాలు. సో ఎవరైతే ఈ లక్షణాలను డెవలప్ చేసుకుంటారో వాళ్ళు మరి భగవంతుడిని పొందగలుగుతారు. అంటే కంప్లీట్గా అర్థం చేసుకుంటారు కాబట్టి వాళ్ళు భగవత్ ప్రాప్తికి అర్హులు. సో ఆకాశం అంతటా ఉన్న సూక్ష్మత్వం వల్ల దేనికి అంటుకున్నట్లు ఆత్మ శరీరంలో ఉన్న ఆత్మ ఏ విషయంలోనూ ఎఫెక్ట్ అవ్వదు. ఈ సత్వరజస్తమో గుణాలకేమిటి, ఇంద్రియ ప్రలోభాలకేమిటి, వేటికి ఆత్మ ఎఫెక్ట్ అవ్వదు. కోరికలకేమిటి ఏది ఉండదు. ఆత్మ ఎప్పుడు శుద్ధ నిత్య సచ్చిదానంద తత్వమే. అది భగవత్ తత్వంలోనే ఉంటుంది. కానీ మనం అది ఆ తత్వాన్ని మనం అనుభవించాలి, తెలుసుకోవాలి, ఎక్స్పీరియన్స్ చేయాలి అంటే మనం ఈ కోరికలనే ముసుగును తొలగించాలి. అది సూర్యుడు ఈ లోకాన్ని ప్రకాశింపజేసినట్లు ఒక క్షేత్రజ్ఞుడైన ఆత్మే ఈ క్షేత్రాన్ని అంటే ఈ శరీరాన్ని అంతా ప్రకాశింపజేస్తాడు. క్షేత్రజ్ఞుల మధ్య తేడాను, ప్రకృతి నుండి విముక్తి పొందే మార్గాన్ని ఎవరైతే జ్ఞాన నేత్రంతో తెలుసుకుంటారో మరి వాళ్ళు పరమపదాన్ని పొందుతారు. వెరీ గుడ్, ఎక్సలెంట్. సో అవి అన్ని పాయింట్స్. పరమాత్మ మంజుల మాతాజీ చెప్తున్నారు, పరమాత్మ మరి ఇంద్రియాలకు మూలాధారమైన కూడా ఇంద్రియ రహితుడు, సర్వజీవులను పోషించేవాడైన ఆసక్తి లేనివాడు, ప్రకృతి త్రిగుణాలకు అతీతుడే కానీ అతీతుడు ఆయన, వాటికి ప్రభువు కూడా. వెరీ గుడ్, ఇంపార్టెంట్ పాయింట్. వెరీ గుడ్. ఇంకా జాగిరి యాదగిరి ప్రభుజీ, వివేకం వైరాగ్యం మొదలైనవి అశుభ కార్యం అయినప్పుడు, పురుషుడు సుఖదుఖాల్లో బందీ అయినప్పుడు భగవంతుడిని చేరలేడు. కరెక్ట్. సో అది మరి ఎప్పుడైతే ఈ సుఖదుఖాలనే ఫీలింగ్స్ని కూడా మనిషి ఈ గుణాలతో అనుభవిస్తూ ఉంటాడు. ఈ ఇంద్రియాల ప్రభావంతో ఈ మోహంలో ఉండి సుఖాలని, దుఃఖాలని, రాగమని, ద్వేషమని, ఈ ఫీలింగ్స్ అన్ని తానే క్రియేట్ చేసుకుంటున్నాడు ఈ మోహంలో ఉండి. అంతా కూడా భగవంతుడిది, అన్నీ భగవదంశలే. మనమే సుఖమని దుఃఖమని, కోరిక తీరినప్పుడేమో దుఃఖం అనుకుంటున్నాం, తీరినప్పుడు సుఖం అనుకుంటున్నాం, తీరినప్పుడేమో మరి కొంతమంది మీద ప్రేమ అనుకుంటున్నాం, కొంతమంది మీద ద్వేషం అనుకుంటున్నాం. ఇవన్నీ మన మానసిక కల్పనలే. అక్కడ ఉన్న విషయం ఏమిటి అంటే మరి మన యొక్క మనస్తత్వంతో మనం ఎలా చూస్తామో మనకు అలా అనిపిస్తాయి విషయాలు కొన్ని జనరల్గాను చెప్తున్నారు. సో అంతా మన మైండ్ మనల్ని ఏ రకంగా ఆలోచింపజేస్తే మనం ఆ రకంగా ఏముంది వాళ్ళు ఇలాగో అలాగో అనుకున్నా ఉంటే అలాగే అనిపిస్తుంది. ఏదో పాపం వాళ్ళు ఎందుకన్నారో ఏమిటో, వాళ్ళ పరిస్థితి ఏమిటోలే, మనం అర్థం చేసుకోవడం లేదేమో అనుకుంటే వాళ్ళు పాపం మంచి వాళ్ళేనేమో అనుకుంటాం. అంతే కదా. సో అన్నీ మనం మనసు ఎలా థింక్ చేస్తే మనకు అలా అనిపిస్తూ ఉంటుంది. సో ఈ మైండ్ క్రియేషన్, ఏదైనా ఆలోచన మన మైండ్లో వచ్చే ఆలోచన వల్లే మనం ఈ ఇంప్రెషన్స్ అన్ని ఫామ్ చేసుకుంటూ ఉంటాం. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకం అనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చ అనగా. సో అది అనగా పాపరహితుడా, ఇలా సత్వగుణం ప్రకాశ నిర్మలత్వం వల్ల ప్రకాశత్వాన్ని కలిగిస్తుంది, పాప విముక్తిని చేస్తుంది. కానీ ఈ సుఖం అనే దాంట్లో సుఖం మీద జ్ఞాన సంగత్వంతో అటాచ్మెంట్ అన్నమాట. అలా మనం ఎప్పుడు ఈ రకంగా ఉండాలి, జ్ఞానంతో జ్ఞానాన్ని పొందాలి, కావాలి అని ఆ తాపత్రయం ఉన్నప్పుడు అది కూడా బంధాలు కలిగిస్తుంది. అయితే మంచి బంధాలే, కానీ పూర్తిగా మనకి ముక్తి రాదు, వాళ్ళకి ముక్తి రాదన్నమాట. దీని మీదే సో న్యాచురల్గా అలా ప్రవర్తించాలి. ఏదో కావాలి అని మంచితనంతో కాకుండా జనరల్గా సత్వగుణాన్ని మరి నేనేదో గొప్పవాణ్ణి, మంచివాణ్ణి, మంచి పనులు, మంచి అలవాట్లతో ఉన్నాను అని అనుకుంటూ కాకుండా అది సహజంగా ఉండేటట్లు మనం
ప్రాక్టీస్ చేయాలి. రజోరాగాత్మకం విద్ధి తృష్ణా సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఇక రజోగుణం రాగాత్మకం, విపరీతమైన కోరికలతో ఉంటుందని తెలుసుకో. తృష్ణ ఆ కోరికలు, ఆశలు, సంగ దాని మీద అటాచ్మెంట్తో ఉద్భవిస్తుంది రజోగుణం. విపరీతమైన కోరికల, ఆశల నుండి తన్నిబధ్నాతి అది బంధించి వేస్తుంది కౌంతేయ కర్మ సంగేన దేహిన. ఈ కర్మల పట్ల అటాచ్మెంట్తో, అంటే కర్మ ఫలితాల మీద అటాచ్మెంట్తో ఈ ఆత్మను ఈ దేహంలో బంధించి వేస్తుంది అని చెప్తున్నా. సో ఈ కోరికలు కౌంతేయ, ఈ రజోగుణం అపారమైన కోరికలు, ఆశల నుంచి ఉద్భవిస్తూ ఉంటుంది. ఆ రకంగా మరి ఈ కామ్య కర్మల పట్ల, అంటే కోరికలు తీర్చుకునే కర్మల మీద ఇంట్రెస్ట్ కలిగించి ఆ రకంగా బంధించి వేస్తుంది. సో పనులన్నీ ఈ కోరికలు, ఆశలు తీర్చుకోవడానికి చేస్తూ కర్మ బంధాల పట్ల ఆసక్తితో ఈ రకంగా బంధించి వేస్తుంది రజోగుణం. తమోగుణం తమస్త్వజ్ఞానజం విద్ధి మోహినం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. ఇక తమోగుణం అజ్ఞానం వల్ల జనించి మోహాన్ని, దేహం అంతా కూడా మరి మోహాన్ని కలిగిస్తుంది. సో అజ్ఞానం వల్ల వచ్చే ఈ తమోగుణం అన్ని జీవులకు మోహాన్ని కలిగిస్తుంది, అంటే అవివేకంలో, మోహంలో పెట్టేస్తుంది. ప్రమాదాలస్య నిద్రాభి, సో అది నిద్రను, మరి సోమరితనాన్ని, ఇలాంటి మోహాన్ని, వీటన్నిటిలో మరి ఈ మనిషిని వీటన్నిటికీ గురి చేస్తుంది. సో ఈ జీవుణ్ణి బంధించి పిచ్చితనం, సోమరితనం, నిద్ర ఇవన్నీ కూడా ఈ గుణం యొక్క ఫలితాలు అంటున్నారు అన్నమాట. ఈ తమోగుణం, అజ్ఞానం వల్ల జనించే తమోగుణం అందరికీ మోహంలో, అవివేకంలో, భ్రమలో పడవేస్తుంది. జీవుణ్ణి బంధించేటటువంటి పిచ్చితనం, అంటే విచక్షణ లేకపోవడం, సోమరితనం, నిద్ర ఇటువంటివన్నీ కూడా కలిగిస్తుంది. సరే, ఇక్కడ ఇది అంటే కొన్ని చెడు అలవాట్లతో కానీ, ఈవెన్ మామూలుగా కూడా విపరీతంగా ఎక్కువ నిద్రపోవడం, ఇవన్నీ కూడా తమోగుణ లక్షణాలు. సత్వం సుఖే సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యుత. సో సత్వగుణం సుఖాన్ని ఇస్తుంది. ఈ సుఖం వల్లే నేను మంచివాణ్ణి, నేను మరి ఇలా మంచి పనులు చేయబట్టి ఇలా మంచి మనశ్శాంతితో ఉన్నాను అనుకున్నట్లయితే మరి అది కూడా కొంచెం పంచతత్వాన్ని కలిగిస్తుంది, పూర్తి మోక్షాన్ని ఇవ్వదు. ఆ సుఖంలో ఉండడం న్యాచురల్గా ఆ సత్వగుణంతో ఉండగలగాలి. నేనేదో మంచితనం అనే అహంకారం స్వల్పంగా ఉన్నా మరి పూర్తిగా మోక్షం రాదు. రజః కర్మణి భారత, సో సత్వగుణం సుఖాన్ని ఇస్తుంది, రజోగుణం కర్మలలో బద్ధుణ్ణి చేస్తుంది. అంటే జ్ఞానమావృత్య తు తమః, ఇక తమోగుణం జ్ఞానాన్ని ఆవహించేసి కప్పివేసి ప్రమాదే సంజయచ్యుత, ఇక బుద్ధిహీనతలో పడవేస్తుంది. సో ఇంకొక రకంగా చూస్తే సత్వగుణం మరి సుఖాన్ని ఇస్తుంది, అంటే మంచి లోకాలు, ఉన్నత లోకం, స్వర్గలోకం చూపిస్తున్నారు. రజోగుణం కర్మలలో నిమగ్నం అయ్యేట్టు చేస్తుంది, బద్ధుణ్ణి అంటే ఎక్కువగా భూలోకం, మరి ఈ కర్మలు ఇవన్నీ జరిగేది భూలోకం, కర్మభూమి అంటాం కదా. సో భూలోకంలోనే మళ్ళీ మళ్ళీ పుడుతూ ఉంటారు. ఇక తమోగుణంలో ఉన్నప్పుడు మరి బుద్ధిహీనతలో బంధించి అజ్ఞానంతో ఉంటారు కాబట్టి క్రింది లోకాల్లోకి జంతురాజ్యం చూపిస్తున్నారు. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత రజసత్వం తమశ్చైవ తమసత్వం రజస్తథా. సో కొన్నిసార్లు ఈ మూడు గుణాలు ఎలా ఉంటాయంటే పోటీ పడుతూ ఉంటాయి. కొన్నిసార్లు సత్వగుణాన్ని రజోతమో గుణాలు అణిచివేసి సత్వగుణం ఎక్కువగా ఉంటూ ఉంటుంది. అలాగే కొన్నిసార్లు రజోగుణం ఎక్కువగా ఉండి సత్వగుణాన్ని, తమో గుణాన్ని అణిచివేస్తాయి. కొన్నిసార్లు తమో గుణం ఎక్కువగా ఉండి సత్వ రజోగుణాల్ని అణిచివేస్తూ ఉంటాయి. ఇలా మూడు గుణాలు పోటీ పడుతూ ఉంటాయి అన్నమాట, పైకి నేనే ముందు ఎక్కువగా ఉండాలి అన్నట్లుగా. సో అది ఇక్కడ చూపిస్తున్నారు మనల్ని.
తాడుతో లాగినట్టు ఈ మనస్సును లాగుతూ ఉంటాయి. సో 3 గుణాలు కూడా ఆధిపత్యం కోసం ఎప్పుడు ఇలా పోటీ పడుతూ ఉంటాయి. సర్వద్వారేషు దేహిస్మిన్, అందుకే మనకు ఒక్కొక్కసారి మంచి ఆలోచనలు వస్తాయి, ఒక్కొక్కసారి కోరికలు వస్తూ ఉంటాయి, ఒక్కొక్కసారి అజ్ఞానపు ఆలోచనలు కూడా వస్తూ ఉంటాయి. సర్వద్వారేషు దేహిస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిచ్యుత. అన్ని దేహంలో ఉన్న ద్వారాలన్నీ కూడా ప్రకాశత్వంతో మరి ఉన్నప్పుడు జ్ఞానం యదా తదా విద్య, ఆ రకంగా జ్ఞానంతో ప్రకాశితమైనప్పుడు వివృద్ధం సత్వమిత్యుత, అది సత్వగుణం యొక్క లక్షణం. ప్రకటిత సత్వగుణం ఉండడం, అన్ని ద్వారాలు దేహంలో విజ్ఞానంతో ప్రకాశితమైనప్పుడు అది సత్వగుణ ప్రకటితం. లోభ ప్రవృత్తిరారంభ కర్మణామశమ స్పృహ రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. ఇక లోభం అంటే దురాశ పెరిగినప్పుడు కర్మనామ శమః, కామ్యకర్మల కోసం ఇక తీవ్రంగా కృషి చేయడం, ప్రయత్నం చేయడం, ఇది రజస్యేతాని జాయంతే, రజోగుణం వల్ల కలుగుతుంది. రజోగుణం పెరిగినప్పుడు ఇలా దురాశ, విపరీతమైన కోరికల కోసం తాపత్రయం, ఇవన్నీ వివృద్ధే పెరిగిపోతాయి. అత్యాశ, అదుపులేని కోరికలు, ఇవన్నీ కూడా రజోగుణం పెరిగినప్పుడు కలుగుతూ ఉంటాయి. సో రజోగుణం పెరిగితే లోభము, కామ్యకర్మల కోసం తీవ్ర ప్రయత్నం, అదుపులేని కోరికలు, అత్యాశ పెరుగుతాయి. కోరికలు చూపిస్తున్నారు. అత్యాశ అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధే కురునందన. సో కురునందన, అజ్ఞానం, సోమరితనం, నిర్లక్ష్యం, మోహం, ఇవన్నీ కూడా తమో గుణం యొక్క ప్రధాన లక్షణాలు. సో ప్రమాదో మోహం ఏవచ తమస్యేతాని జాయంతి, ఇవన్నీ తమో గుణం వల్ల పుట్టేటటువంటివి, పెరిగేటటువంటివి ఈ లక్షణాలన్నీ కూడా. అప్రకాశత్వం అంటే అజ్ఞానం, మరి సోమరితనం, మోహం, ఇవన్నీ తమో గుణానికి ప్రధానమైన లక్షణాలు. సో ఇలా తమో గుణం ఉన్నప్పుడు వీళ్ళని ఎక్స్ట్రీమ్ అన్నమాట. ఇక సోమరితనానికి కానీ చెడు అలవాట్లకు కానీ చూపిస్తున్నారు. ఇంత బ్యాడ్గా లేకపోయినా ఏ రకమైన అజ్ఞానమైనా, మరి సోమరితనం, విపరీతంగా నిద్రపోవడం, అవి కూడా తమో గుణానికి మరి కొంత చిహ్నాలే. సత్వగుణం గనక ఆధిపత్యం ఉన్నప్పుడు మరి మంచి అలవాట్లతో భగవంతుడి మీద భక్తితో ఉండటం జరుగుతుంది. తమో గుణం ఆధిపత్యంలో ఉన్నప్పుడు ఇక దురాశ, ఎక్కువ కోరికలు, కామ్యకర్మలకు తీవ్ర ప్రయత్నం, ఆ కోరికల కోసం తాపత్రయం, అణుచుకోలేని కోరికలతో, తపనలతో ఉంటూ ఉంటారు. అదే తమో గుణం ఆధిపత్యం చెలాయించినప్పుడు ఇక అంధకారం, సోమరితనం, బుద్ధిహీనత, ఎంత తినాలి, ఎంత తినకూడదు, ఏది మంచి అలవాటు, ఏది చెడు అలవాటు అనే విచక్షణ కూడా లేకుండా మరి అన్ని చెడు అలవాట్లు కూడా అలవర్చుకోవడం, భ్రాంతిలో ఎప్పుడు ఇలా ఒక మోహంలో ఉండడం, సోమరితనం, ఇవన్నీ కూడా వస్తూ ఉంటాయి. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో సత్వగుణం ఎక్కువగా ఉన్నప్పుడు మరి జ్ఞానులు ఉండేటటువంటి పవిత్ర లోకాలకు వెళ్తారు. అమలాన్, మలినం లేనటువంటి లోకాలు అంటే రజస్సు, తమస్సు లేని ప్రాంతాలు, జ్ఞానులుండే ప్రజాపతుల లోకాలు, మహర్లోకం, తపోలోకం ఉన్నాయి కదా, అటువంటి లోకాలకు వెళ్తూ ఉంటారు. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. ఒకవేళ రజోగుణం ప్రధానంగా ఉంటూ మరణించినట్లయితే ఈ పనులతో ప్రేరేపణ కర్మ సంగిషు జాయతే, కర్మలు జరిగే ప్రదేశంలో పుడతారు. కర్మలు జరిగేది ఎక్కడ? భూలోకంలో. తథా ప్రలీనస్తమసి, అలాగే తమో గుణంతో గనక విలీనమైతే, మరణిస్తే మూఢయోనిషు జాయతే, మూఢ జాతులలో అంటే జంతు జాతులలో పుడతారు. సో సత్వగుణం మరి ఆనందం, జ్ఞానం, పాపం, వీటి అన్నిటి నుంచి, ఆనందం జ్ఞానం నుంచి ముక్తి అని కాదు, ఆనందం జ్ఞానం ఉన్నా కూడా
నేనేదో మంచివాణ్ణి కాబట్టి ఇలా ఆనందంలో ఉన్నాను, జ్ఞానంలో ఉన్నాను అనే ఫీలింగ్ లేకుండా ఉండడం. సహజంగా ఆనంద జ్ఞానాల్ని తెచ్చుకుని ఆ భావం లేకుండా ఉండగలగడం. పాపాల నుంచి విముక్తి. జ్ఞానం ద్వారా ప్రకాశించే శరీర ద్వారాలు. అంటే అన్ని ద్వారాలు కూడా జ్ఞానంతో ఉంటాయి. మరణానంతరం మరి మంచి ఉన్నత లోకాల్ని పొందుతారు. రజోగుణం ఉంటే మరి అపరిమితమైన కోరికలు, ఇక ఆ కోరికలు తీర్చుకోవడానికి అవసరమైన పనులు చేయడంలో నిమగ్నమై ఉంటారు. మహా బంధాలు కలిగించేది, మరి ఫలాసక్తి, తీవ్రమైన ప్రయత్నం, మరి కోరికలు, అదుపు లేని కోరికలు. మరణం తర్వాత మళ్ళీ ఈ కర్మలు జరిగే ప్లేస్లోనే అంటే భూలోకంలోనే జన్మిస్తారు. తమో గుణం ఇక మరి ఏ విచక్షణ లేకపోవడం, మరి ఉదాసీనత అంటే అది మంచి ఉదాసీనత, ఎందులోనూ పక్షపాతం లేనట్లు. ఇక్కడ మనకి తమో గుణం ఉన్నది అంటే ఇక అసలు విచక్షణ లేకుండా ఉండడం, ఇది మంచా ఇది చెడు అనేది కూడా తెలుసుకోకుండా ఎప్పుడు ఇక సోమరితనము, నిద్ర, పైగా ఏదైనా చెడు అలవాట్లు, ఇది మంచి అలవాటు కాదు అనే విచక్షణ లేకపోవడం, ఉన్నా కూడా దాన్ని విస్మరించడం, పట్టించుకోకపోవడం. చీకటి, జడత్వం, పిచ్చి, భ్రమ, మరణం తర్వాత జంతురాజ్యం అని డిఫరెన్స్లు చెప్తున్నారు. కర్మణ సుకృతు స్యాహు సాత్వికం నిర్మలం ఫలం, రజసస్తు ఫలం దుఃఖం, అజ్ఞానం తమసః ఫలం. సో సత్వగుణంలో చేసే కార్యాలన్నీ కూడా మరి పవిత్రమైన ఫలితాలు ఇస్తాయి. రజోగుణంలో చేసిన పనులు దుఃఖాలు. అంటే మరి పవిత్రం ఇలా సత్వగుణంలో మరి భగవంతుడి దగ్గరికి మనం భగవద్ధ్యానంలో కొంత భక్తిలో ఉంటూ మనకి పవిత్రమైన ఫలితాలు వస్తాయి వాళ్లకు. ఇలాగే రజోగుణంలో ఉన్న వాళ్ళు మరి తీవ్రంగా కామ్యకర్మలు, కోరికలు తీర్చుకోవడానికి ఫలాసక్తితో ఉంటూ ఉంటారు కాబట్టి వాళ్ళకి ఇక్కడ రాగద్వేషాలు, సుఖాలు, దుఃఖాలు అనే ఫీలింగ్స్లోనే ఉంటూ ఉంటారు ఎప్పుడు. ఇక తమగుణంలో ఉన్న వాళ్ళకి అసలు విచక్షణ లేకుండా వాళ్ళు ఏం చేస్తున్నారో తెలియని స్థితికి కూడా వెళ్ళగలరు కాబట్టి తప్పు అజ్ఞాన మార్గాల్లో వాళ్ళు ఇక మళ్ళీ ఇక్కడ చూడని మెట్లు దిగితే ఇక మరి గోడ ఇంకెటు వెళ్ళడానికి లేని పరిస్థితి, అలా వాళ్ళు ఇక అజ్ఞాన చీకట్లో పడవేస్తాయి అన్నారు. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ, ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సత్వగుణం మరి నిజమైన జ్ఞానాన్ని ఇస్తుంది. సత్వాత్ సంజాయతే సత్వగుణంతో జ్ఞానం ఉదయిస్తుంది. రజోగుణంతో లోభం, దురాశ, విపరీతమైన కోరికలు వస్తూ ఉంటాయి. ఇక తమోగుణంతో ప్రమాదమోహం అంటే నిర్లక్ష్యం, మోహం, భ్రాంతిలో ఉంటూ ఉంటారు. అజ్ఞానమేవచ, ఇక అజ్ఞానంలోనే ఉంటారు. సత్వగుణం జ్ఞానంలోకి తీసుకువెళ్తే తమోగుణం అజ్ఞానంలోకి తీసుకువెళ్తుంది. రజోగుణం ఈ లోభత్వంలోకి, ఈ ఈ దురాశ, కోరికల్లోనే ఉంచుతూ ఉంటుంది. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసా, జఘన్య గుణవృత్తిస్థా అధో గచ్చంతి తామస. సత్వలోకంలో స్థితమై ఉన్న వాళ్ళు ఊర్ధ్వలోకాలకు వెళ్తారు. రజోలోకంలో స్థితమై ఉన్న వాళ్ళు మధ్యలోకాల్లోనే ఉండిపోతారు. మధ్యే తిష్టంతి రాజస, మధ్యలోనే ఆ మధ్యలోకాల్లోనే తిష్ట వేసుకుని ఉంటారు. జఘన్యా గుణ వృత్తిస్థ అధో గచ్చంతి తామస. ఇక తమో గుణంలో ఉన్న వాళ్ళు మరి అధోలోకాలకే వాళ్లకు ప్రాప్తం అవుతాయి. తమో గుణంలో ఉన్న వాళ్ళు మరి క్రింది లోకాలకు వెళ్తారు. సో అది సత్వగుణం పైలోకాలు, రజోగుణం మధ్యలోకం, తమోగుణం క్రింది లోకాలు. అది సో మనం 14 to 15 శ్లోకాల్లో మనకి చెప్పిన విషయం అదనమాట. ఏది సత్వగుణంలో మరణిస్తే ఏమవుతాం, తమో గుణంలో రజోగుణంలో మరణిస్తే ఏమవుతాం అన్నది ఇక్కడ చూసా. సత్వగుణం అయితే ఈ లోకాలు అని చెప్పేసి ఇక్కడ అలా. ఉన్నత లోకాలు రజోగుణం భూగ్రహం, తమో గుణం తక్కువ జాతుల్లో పుట్టుక. మన చర్యల యొక్క ఫలితాలు, పవిత్రమైన చర్యలు చేస్తే రజోగుణంలో ఏమో కష్టాలు ఉంటాం, గుణం మూర్ఖత్వంలో ఉంటాం. ప్రభావం ఏమిటి అంటే సత్వగుణంలో ఉంటే నిజమైన జ్ఞానం, రజోగుణంలో ఉంటే దురాశ, మరి తమో గుణంలో ఉంటే పిచ్చితనము, భ్రమ, మోహంలో ఉంటారు.
నాణ్యం గుణేభ్య కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి. సో అన్ని పనుల్లో ఈ ప్రకృతి గుణాలే గాని ఇక వేరే ఏది లేదు. ఈ గుణేభ్య కర్తారం, ఈ గుణాల వల్ల అన్ని పనులు జరిగేది ఏమిటంటే ఈ గుణ ప్రభావం వల్ల అని ఎవరైతే వివేకవంతులు తెలుసుకుంటారో, యదా ద్రష్టాను పశ్యతి, ఎవరైతే ఈ విషయాన్ని చూడగలుగుతారో, గుణేభ్యశ్చ పరం వేత్త, ఈ గుణాలన్నిటికీ కంటే నేను అతీతున్నని తెలుసుకోగలుగుతారో, మద్భావం సోధిగచ్చతి, వాళ్ళు నా భావాన్ని పొందుతారు. నా దివ్య భావం అంటే నా స్వభావాన్ని, అంటే భగవంతుడి స్వభావం గుణాతీతుడు కదా. సో ఎప్పుడైతే మనం అన్ని పనుల్లో ఈ ప్రకృతి గుణాలే అన్నీ చేయిస్తున్నాయి, ఇక వేరే ఏది కాదు అని వివేకవంతులు ఎప్పుడైతే తెలుసుకుంటారో, వాళ్ళు నేను వీటన్నిటికీ అతీతమైన ఆత్మను, నేను ఈ గుణాల ప్రభావం అంతా కూడా నా యొక్క మనస్సు మీద, నా యొక్క ఇంద్రియాల ద్వారా ఈ మనస్సు మీద, ఆఖరికి బుద్ధి మీద కూడా ప్రభావం చూపిస్తోంది అని ఎవరైతే అర్థం చేసుకుని, నేను వీటన్నిటిని మించిన ఆత్మను, ఈ ప్రభావాలేవి ఆత్మ మీద లేవు కాబట్టి నేను ఆ విషయాన్ని గుర్తు చేసుకుని ఈ ప్రభావాలన్నింటినీ ప్రక్కకు నెట్టాలి అని ఎప్పుడైతే జ్ఞానవంతులు వివేకవంతులు తెలుసుకుంటారో, అప్పుడు భగవతత్వమైన గుణాతీత తత్వంలోకి వాళ్ళు వెళ్ళగలుగుతారు అని చెప్తున్నారు. సో ఇక్కడితో ఈరోజు ఆపుతాము. ఇంకా కొన్ని ఉన్నాయి, అవి రేపు కంప్లీట్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ నానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరిత మాతాజీ ధన్యవాదాలు.